이번에 소개해드리는 제품은 무선 전전가위 UP100D입니다. 0.89kg의 컴팩트하고 가벼운 무선 전전가위입니다. 뛰어난 휴대성을 자랑합니다. 이 제품은 얼마일까요? 본체와 홀스터를 포함하여 125만원에 구매 가능합니다. 무선 전전가위는 다른 전동 공구보다 훨씬 비싼데 내구성은 물론 힘까지 중요한 공구로 높은 기술력이 필요하기 때문입니다. 실제 제품을 꺼내면 매우 컴팩트한데 작업 효율이 매우 좋습니다. 무선 전전가위 컴팩트하고 비싼 막기다 UP100D였습니다.